এর জন্য বিশেষ করি আল্লায় খালি শুধু কইছইন, "ফাগসিলু উজুহাকুম ওয়া আইদিয়াকুম", তোমাদের দুইখান হাত ধও মারাফিক, খনি পর্যন্ত। "ওয়ামসাহু বিরুউসিকুম", মাথাটারে তুমিতান মুসে করো। "ওয়া আরজুলাকুম ইলাল কাবাইন", দুইখান টকনু পর্যন্ত তুমিতান পাও ধইলাও। কোরআনর মধ্যে নাই কতবার করি ধোয়া অইতো। ইগুলা কইত থাকি পাইলাম? বুলে নবীজির থাকি পাইলাম। আল্লার রসুলে দেখছইন আমার উম্মত অকলে চেহারা কতটুকু ধইতো। কোরআনে কওয়া অইছে খালি চেহারা তুমিতান অতটুক ধইলাও। আমার উম্মত অকলে অজু করতে সময় তাদের যদি আমি সীমা দেখাইয়া দেই না, এবং তিনবার করি হুকুম রসুলুল্লায় দিলা, তাইনও নিজে তিনবার করি চেহারা ধইছইন। এর কারণে তিনবার করি ধোয়া অইলো গি একটা সুন্নত। আর চুলর গুড়ি কটার নিচ দুইওখানর লতি পর্যন্ত আপনার আমার চেহারাটুকু ধইতে লাগে। অজু পড়ি, অজুটা আদায় করতে সময় পুরাপুরি চেহারা ধোয়া অইতো। আমরা প্রায় জাগাত তাড়াহুড়া করিয়া অজু করা অয়, আমরা দেখি দাড়ি আছে মুখো, দাড়ি খিলাইল করইন না, মোটামুটি এক ধোয়া দি যাইন গি। এর কারণে মুখর উপরে আমরা পানি জুরে মারা অইলো গিয়া মকরু। পুষ্করিণীর মধ্যে অনেকে গিয়া কি করইন, অজু করতে সময় জুরে সুরে মুখর মধ্যে পানি মারইন, জুরে অজুর মধ্যে পানি মারা অইলো গিয়া মকরু। মুখো জুরে পানি মারলে মকরু। মকরু কারে কয়? মকরু কইন অকটারে, যে আমলর মধ্যে মকরু ঢুকি গেছে, কামো নকশান আই গেছে, ইটাত সওয়াব কমি যায়, একটা আইব লাগি গেছে, অউ সওয়াব কমি গেছে গি, অকটারে কইন মকরু। মকরু অইলো গিয়া দুই প্রকার, একটা অইলো মকরুহে তনজি আর একটা অইলো গিয়া মকরুহে তহরিমি। মকরুহে তনজি অইলো গিয়া যে মকরু অইলে নমাজ ফাসিদ অইতো নায়, অজুও ফাসিদ অইতো নায়, কমজোর অইগেছে গিয়া। আর তহরিমি মানে নমাজ কউক্কা, অজু কউক্কা, এগু বিলকুল হারামো পৌঁছি গেছে গিয়া। যেমন কিছু জিনিস আছে মকরুহে তহরিমি, টকনু গুরিয়া কাপড় পরিধান করা মকরুহে তহরিমি, হারাম। টকনু গুরিয়া কাপড় পরিধান করা মকরুহে তহরিমি, হারাম। কুচিয়া খাওয়া হারাম। আমরা একগুরে কই খাইলা, খাখড়া খাওয়া মকরুহে তহরিমি, হারাম। কেউ কইন খাখড়া খাও, পেটর কিছু বেমার আজার কমবো। বুঝা গেছে? আমি নিজে দেখছি কলত খাখড়া কিতা আর অইবো, বুলে ফুড়িয়া খাইলে তো পেটর ফায়দা মিলে। ইগু হারাম, ইগু কেনে খাইতা? কেউ কইন কুচিয়ার আগে করে চাইর আঙ্গুল, চাইর আঙ্গুল ফালাইয়া খাইলিলে অই যায়। ভুল। আগে চাইর করে চাইর বুলে হারাম, মাঝখান কুনু হালাল নি বুলে জি না, কুনু অবস্থায় না। কুচিয়া খাওয়া আমরার লাগি বিলকুল মকরুহে তহরিমি, হারাম। এর জন্য তিনবার যখন মুখের মধ্যে আমরা পানি দিলাম, মুখের কুনু চেহারার কুনু অংশটুকু আর খালি থাকতো নায়, ধৌত অই যাইবো গিয়া। এর জন্য রাসূলুল্লাহ ফরমাইন, তিনবার করি তুমাতানর চেহারা ধইলাও, তিনবার ধোয়া অইলো গি নবীর একটা সুন্নত। নবীর সুন্নতর প্রতি আমরা আমল করতাম। বাবা দেখইন, আল্লাহর রাসূলে ফরমাইন, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই ফিল জান্নাহ।" রাসূলুল্লাহ ফরমাইন, আমার একটা সুন্নতরে যারা মহব্বত করলো, সে আমারে মহব্বত করলো, আর আমারে মহব্বত যারা করলো, আমি রাসূলুল্লাহর সঙ্গে কিয়ামতর দিন জন্নতো প্রবেশ করবা। সুবহানাল্লাহ। তকিও তো মাথায় দেওয়া সুন্নত। মাথার মধ্যে তকি থাকলে আমরা সব থাকি বেশি পরিচয় মিলে বুলে কুন জিনিসটা, বুলে মুসলমান বলিয়া। মুসলমানদের মাথার মধ্যে তকি দেখলেও জলদি পরিচয় মিলে। এরলাগি যুবক ভাইয়াইন, মুসলমানর ঘরো জন্ম নিছো হিসাবে মুসলমান গর্ববোধ মনো করো, কিন্তু একটা তকি প্রত্যেকর প্যান্টর পকেটো, শার্টর পকেটো রাখবা। আখতা দূর দেশে গেছইন, বিভিন্ন জাগায় গেছইন, জানি না, আল্লায় ইভাবে করউক না, অ্যাক্সিডেন্ট অইয়া মারা গেছো, তকি থাকি গেলে মুসলমান বলিয়া আপনার পরিচয় বাইর অই যাইবো। ইলা মারাত্মক অ্যাক্সিডেন্ট অইছে, আপনার চেহারার কুনু পরিচয় নাই, মুসলমানের পরিচয় নাই, আপনারে দফন করতা নায়, এমন বেহাল অবস্থা করবা, খেখানো নি আউরি ফালাইবা, গাড়ি বা কিবা তো জ্বালাই লাইবা। মউত কার কুন সময় কইতাম পারমু নি? জি না। তকি এগু রাখউক্কা। এগু তকি দেখলে গোটা ওয়ার্ল্ড, পৃথিবীর সব ধর্মের সব জাতির মানষে জানে মুসলমানরা মাথায় তকি দেয়। আরো কত তকিয়া আছে, তবে ইলা নায়। ইতা বিভিন্ন ধরনর ক্যাপ স্যাপ আছে, তবে আপনে নেপাল যাইন গেলে নেপালি মানষর মাথাত এগু আছে, দেখলেও বুঝা যায় ইন নেপালি। তারার একটা ইউনিফর্ম আছে, মাথায় একটা খাড়া তকি দে, ইগু দেখলেও দেখা যায়। শিখ যারা আছে, তারাও পাগড়ি বান্ধে, তারার মাথায় পাগড়ি দেখলে বুঝা এরা শিখ, তারা শিখ ধর্মর মানুষ, তারা আর অন্য ধর্মের মানুষ। এইভাবে পাঞ্জাবি যারা আছে, তারারও একটা ইউনিফর্ম আছে, দেখলে বুঝা যায় তারা পাঞ্জাবি। এর জন্য আমরা মুসলমান, মাথায় আমরার তকি থাকতো। ভাত খাইতে সময় যদি তকিটা মাথাত দিয়া খাইন, একটা সুন্নত আপনার পক্ষে আদায় অইগেল। প্রস্রাব পায়খানাত যাবার বেলায় মাথায় তকি দিয়া মহিলারা রুমাল মাথায় দিয়া যাউক্কা, বুলে ফায়দা আছে, বুলে মানুষর ইয়াদ শক্তি, স্মরণ শক্তি কমে না। খালি মাথায় যদি প্রস্রাব পায়খানাত যাইন, তাহলে মানুষর ইয়াদ শক্তিগুলা কমি যায়, স্মরণ শক্তি কমি যায়। এরলাগি সুন্নতর প্রতি আমরা খেয়াল করতাম। সুন্নত আরো বহুত আছে, এখন যাই। অজু করতে সময় ঘন যদি দাড়ি থাকে, তাহলে আঙ্গুল দি খিলাইল করিলাইবা, খিলাইল করাও আর একটা সুন্নত। আর হালকা পাতলা দাড়ি, মাংস দেখা যার, গুড়ি পর্যন্ত পানি পৌঁছানি অইলো গিয়া শর্ত। আর ঘন দাড়ি অইলে আপনার গুড়িত আর পানি পৌঁছানি লাগতো নায়, তিনবার আঙ্গুল দিয়া উল্টা বাটিয়ল খিলাইল করিলাইবা, অই যাইবো। মুখর মধ্যে আমরা পুরুষ জাত মুছ রাখি, ইটাও সুন্নত। সুন্নতে ইব্রাহিম, কাসসুশ শারিব, কাঞ্চি দি কাতরাইয়া বাট্টি করিয়া রাখতা। মুছটা বেশি লম্বা করিয়া আমরার লাগি রাখার হুকুম নাই, বাট্টি করিয়া রাখতা। কারণ আমরার নবীজিয়ে নিষেধ করছইন, কুনু জিনিস খাইতে সময় পুরুষর মুখর মধ্যে, মুছর মধ্যে কুনু জিনিস লাগতো না। এর কারণে বিশেষ করিয়া দেখইন, মুখ ধইতে অইলে, বদন ধইতে অইলে, অজু করতে অইলে পানি লাগে। পানির মাসলা অইলো তিন প্রকার পানি লাগে। পানির মধ্যে তিনটা জিনিস দেখতা, এই তিনটা জিনিসর মধ্যে একটাও থাকি গেলে ই পানি দি আপনার অজু দুরুস্ত নায়। কুনু পানি আছে আটি গেছে, গুলা, ই পানি দি অজু না। কুনু পানি আছে পানির কালার নাই, পানির একটা কালার আছে না নি, সবুজ কালার, খাওয়ার উপযোগী, দেখতে সুন্দর, ই পানিটা আমরা খাইতাম পারতাম না, ই পানি দিয়া অজু না। কুনু পানি আছে দুর্গন্ধ ছড়ছে, দুর্গন্ধওয়ালা সেই পানি দিয়া আপনে অজু করতা না, ইটা আপনার জন্য দুরুস্ত নায়। অলা পানি দিয়া আপনে অজু করতা, আমি করতাম, যে পানিটা খাওয়ার উপযোগী। আমরার দেশো মানষে পানির উপরে তেমন গুরুত্ব দেইন না। বর্তমান সময়ে ডাক্তাররা বেশিরভাগ তারা রিসার্চ করিয়া পাইছে, পানিত থাকি অনেক গন্ডগোল অয়, পানিত থাকি মানুষর পেটর মধ্যে বড় বড় বেমার হয়, কিডনির সমস্যায় দেখা দের, তারপরে বুলে পেটর সমস্যায় দেখা দের। আমরা কিছু জাগার মধ্যে পানিগুলা খাই, আয়রন বেশি থাকে, কেউ আছে পানিটা বিশুদ্ধ খাইন না, তার থাকি পেটর মধ্যে বড় বড় বেমার অর। পাত্তর রোগ যেটা স্টোন, ইটাও বেশিরভাগ বেমারটা অইয়া থাকে পানিত থাকিয়া। হয়তো পানি কম খাইতরা, তাদের বিশেষ করিয়া প্রস্রাবটা ক্লিয়ার অর না, ওটার থাকি আবর্জনা জমিয়া তান পেটর মধ্যে পাত্তর অইযায়, মানে স্টোন অইযায়, বারবার অপারেশন কররা। পানি খাইতা একটু বেশি, পানি খাইতাম নিয়ম থাকি একটু বেশি। আর আমি এক জিনিস দেখলাম, আমরার দেশো ভাত খাওয়ার পরে কিছু পানি বেশি খাইন, ভাত খাইয়ারলো পানি বেশি খাইন না নি? নিয়ম অইছে ভাত খাওয়ার পরেও আপনে পানি বেশ খাইতা না, তরিকা। এবং দেখলাম সৌদি আরব দেখলাম আরবি অকলে তারা খায়, যা খাউক, মাঝখানো বা প্রথমে একটু এক ফুটা পানি খায়, লবণ খায়, আর বাদে খাওয়ার পরে বিলকুলও খায় না, কুনু সময় মুখ সামান্য ভিজায়, খাওয়ার আধা ঘন্টা পরে পানি খায়। এগু বউত উপকার। ভাত খাইয়া পানি 1.5-2 গ্লাস খাইলেও গ্যাস অইযায়। গ্যাসটা বাড়ে কিতার থাকি? আপনার পেটো তেল মশলা পড়ছে, সারা উপর মুখা ভাসি যায়, উপরে ভাসি যায়। ডাইজেস্ট অওয়ার পরে আপনে পানি খাইতা। পানির উপরে আমরা বেশি গুরুত্ব দেই না। অনেক হোটেলো দেখছি, আমরার দেশো ছোট ছোট হোটেল আছে, খাওয়ার বস্তু আছে, ইতা হোটেলর মধ্যে পোলাও খাইতরা, কুনু সময় বিরিয়ানিও খাইতরা, 30 টেকা, 50 টেকা প্লেট কিনিয়া খাইতরা, কিন্তু 10 টেকার বোতল পানি লইয়া আমরার কিছু ভাইয়াইন্তে খাইন না। হোটেলো যে আছে পানি যেটা, ইটা বিশুদ্ধ নায়। খান থাকি আনিয়া হোটেলর ভাইয়াইন্তে রাখছইন, অউ পানিটা খাইলিতরা অউ 10 টেকা বাঁচাইবার লাগি, কিন্তু হিবা 30 টেকা, 50 টেকা খাইতা পাররা, 10 টেকার লাগি আপনার অশুদ্ধ পানি খাইতরা, বিলকুল বিশুদ্ধ নায়, ইটা একবারে নোংরা পানি, জগো সারা পানি কুনু বালা থাকে নি? জি না, এরলাগি আমরার ওটার থাকি বেমার অয়। নবীজি একদিন সাহাবায়ে কেরাম অকলরে নসিহত করলা, "রে সাহাবীরা, শুনো, দুইটা জিনিসরে তুমিতাইন কখনো নিষেধ করিও না।" ইয়া রাসূলুল্লাহ, কুন দুইটা জিনিস? আল্লার রসুলে ফরমাইন, 1 নম্বরে পানি, পানি খাইতে সময় মানষরে তুমিতান সুযোগ দিও, পানি কুনুদিন না করিও না। তুমার প্রতিবেশী মানুষ যুদি পানির লাগি কষ্ট করে, তারে পানি দিয়া তুমি সাহায্য করিও। তুমিতাইন দুনিয়ার জমিনো মানুষরে যুদি পানি খাওয়াইয়া শান্তি করো, আল্লায় কিয়ামতর দিন তুমার এই পানির পরিবর্তে আল্লায় হাউজে কাউসারর পানি আল্লায় খাওয়াইবা। সুবহানাল্লাহ। 2 নম্বর রে সাহাবীরা, রাস্তা নিয়া তুমিতাইন কি করিও না, নিষেধ দিও না। আমাদের দেশের মধ্যে প্রায় জাগার মধ্যে রাস্তা নিয়া অনেক সময় ব্যতিক্রম ঘটে। সরকারর কাজ আসছে, একটা স্কিম ধরা অইছে, এখন রাস্তাটা বড় করতে লাগে, সবর কাছে চাওয়া অইলো 1 হাত 1 হাত দেউক্কা। কিছু কিছু জাগার মধ্যে দেইন, সারা বেশিরভাগ দেইন, দুই একজন ফ্যামিলি, দুই বাড়ি তিন বাড়ির মানষে দিতে সময় বড় অসুবিধা করয়, জানি না কুন কারণে। আল্লার বন্দেগান, রাস্তা খুলিয়া দিতা, রাস্তাটা উন্নত অইলে এলাকা উন্নত হয়, রাস্তাটা বড় অইলে একটা বাড়ির সুবিধা আপনে করিয়া দিলা। এর কারণে দয়া করিয়া নবীজি কইছইন, রাস্তা নিয়া কুনুদিন তুমিতাইন নিষেধ করিও না। এক ভাইয়ে ঘর বানাইছইন, বাড়ি বানাইছইন, রাস্তা মাত্র 3 হাত, অটোও ঢুকের না, 3 হাতো অটোও ঢুকা কঠিন না নি? আইয়া আপনারে খুজিছইন বুলে, "ভাইরে বো, আল্লায় তুমারে মিরাশদার বানাইছে, আমারে 1 আনার জাগা দিলাও, বিনিময়ে আমি তুমারে টেকা দিলাইমু।" আমি মুসলমান হিসাবে, মানুষ হিসাবে, আমার ইমানি হাইসিয়তে টেকা নিয়া বিনিময়ে 1 হাত জাগা দিলাউক্কা। বেটার সুবিধা অইলো, গাড়ি বাড়িত গিয়া ঢুকিলো, সারা জীবন খালি মানষর কাছে কইবো, "অমুকর কারণে বাড়িত আইয়া গাড়ি ঢুকছি।" মারা যাওয়ার পরে কইবো, দোয়া করবো, ইহা তক কে তার আওলাদরে গল্প করিয়া থইয়া যাইবো, "অমুকে আমারে রাস্তার সুবিধা করিয়া দিছে।" আর যুদি কুনু মানষে যুদি সুযোগ দেয় না রাস্তা করার, বড় করার, বেটারে জাগা দিছে না, মরিয়া হারলে সারায় কইবা বুলে, "অমুকর কারণে জীবনে রাস্তা পাইছি না।" দোয়া করবায় না বদদোয়া দিবা? কইবা, "আল্লায় আদায় করছে, মরছে মানুষটার, বউত খুজিলাম, জাগা পাইছি না 1 হাত।" কইবো না, না কইবো? এরলাগি রাস্তার সুবিধা করিতা। রাসূলুল্লায় ফরমাইন, জমিনো তুমিতাইন রাস্তাটারে যুদি দেখো আবর্জনা পরিষ্কার করিও, ইটা ইমানর অঙ্গ। وأدناها إماطة الأذى عن الطريق। রাস্তার মধ্যে কাটাকুটি, নোংরা জিনিস বাছা পরিষ্কার করা, ইটা অইয়া থাকছে গিয়া বুলে ইমানর একটা অঙ্গ। রাস্তা পরিষ্কার করা, রাস্তারে খুলিয়া দেওয়া ইমানর শাখ, ইমানর অঙ্গ। আমরা প্রায় জাগাত কারেন্টর লাইন শর্ট আর শর্টর বাঁশ অগুন কাটি না। অয়, বাঁশ কাটতে সময় গরম অইযায়, লাইনম্যান আইয়ারলে কইতরা, "ও আচ্ছা, অগু কাটিলে হিগু আত দিও না", বুঝে গেছইন না নি? আর খালি কারেন্টে ফল্ট অর, আরেকজনে মাতিলা, হেন গরম অইযায়, "হে, তুমার বাঁশ যার নি কেন, আমার বাঁশ যার?" অলা অয় না নি ফল্ট? বাঁশ পড়ছে কারেন্টর উপরে, সবর ক্ষতি অর। বাঁশ কাটউক্কা, কারেন্টর লাইনরে ক্লিয়ার রাখতে গিয়া কুনু সময় গাছ কাটা লাগেও কাটিয়া দেউক্কা, সবর সুবিধা অইতো। আমি যুদি একজনে যুদি জঙ্গল সাফা করতে দেই না, আমার অসুবিধার কারণে গোটা গ্রামর মানুষ যুদি অন্ধকার অইন, আর ট্রান্সফরমার যুদি খারাপ অইযায়, ট্রান্সমিটার যুদি খারাপ অইযায়, আমার কারণে মানষে কষ্ট পাইলা, আমি দোয়া তো পাইতাম নায়, বরঞ্চ সারা মানুষর বদদোয়া আমার উপরে পড়বো। এরলাগি কারেন্টর সার্ভিসর লাগি প্রায় জাগার মধ্যে লাইন সাফা করতে সময় কিছু মানষে বড় বাধা দিয়া তখন বুঝরা না, ইটা কিন্তু বড় খারাপ কাজ কররা। আরেকটা অইলো গিয়া বুলে কুনু মানষে গাছ লাগাইছইন তান সীমাত, আরেক বাড়ি গিয়া দেখা যায় চালর ক্ষতি করের। নিজে বিবেচনা করতা, কাটিতা, বেটার টেপায় টিন নষ্ট অইয়া যার, হে? ইলা অর না নি? কেউ কর, "তুমার বাঁশ অগুনতা তুরা কাটো রে বা, ইগুন তো টেপায় আমার হকলতা শেষ, আমি কাটিতাম।" আমার কর্তব্য অইলো গিয়া, আমি যুদি প্রকৃত মানুষ অই, আমার মধ্যে ইটা মানবতা থাকতো, আমি আরেক ভাইরে কষ্ট দিতাম না বুলে, না, বেশ করি লাগাই, তাইন অখান বেচিয়া যাইবা আমার কাছে, সাতানি খাইয়া, না? ইলা নিয়ত আনতাম না, বুঝাইছইন নি? এইন সাতানি খাইয়া অন থাকি যাউক্কা হরিয়া। ইলা আপনার কারণে দুঃখ কষ্ট পাইয়া যুদি মানুষটা ছাড়িয়া যায়, সারা জীবন অভিশাপ থাকবো আপনার উপরে। এর জন্য আল্লার বন্দেগান, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, রাস্তা কুনুদিন নিষেধ দিও না, রাস্তা কুশাদা করিও। আল্লায় তুমার কিয়ামতর দিন জন্নতর রাস্তা অলা কুশাদা রাখবা। সুবহানাল্লাহ। এরলাগি ইতা জিনিস আমরা একটু কি করতাম, খেয়াল করতাম। 2 নম্বর অইয়া থাকছে, দেখইন, আল্লার রসুলে ফরমাইন, "ফাগসিলু উজুহাকুম।" ও আমার সাহাবায়ে কেরাম অকল, শুনো রে, আল্লায় কইছইন চেহারা ধইবার লাগিয়া। আমি দেখলাম চেহারা ধইতে সময় খালি চেহারা ধইলিলে ওযু অইতো নায়, মুখটা পরিষ্কার করার লাগিয়া তিনবার কুল্লি করার আমি হুকুম দিলাম। এরলাগি অজুর মধ্যে 15টা সুন্নত আছে। মুখ ধোয়াটা ইটাও বিশেষ, কুল্লি করা যেটা ইটাও আবার সুন্নত, নাকর মধ্যে পানি দেওয়া ইটাও অইয়া থাকছে গিয়া সুন্নত। কিছু কিছু মাঝে মধ্যে দেখা যায় নাকের রুম অধিক লম্বা। আমরা মুসলমানদের জন্য কর্তব্য অইলো 40 দিনর ভিতরে নাকের রুমটা পরিষ্কার করতা। মুছনা দিয়া হোক, যে কুনু কৌশলে ছিড়িয়া ফালাইতা, নাকর ভিতরে পানি গিয়া পৌঁছিত। অজু করতে সময় কানি আঙ্গুল ঢুকাইয়া নাকর একটা হাড্ডি আছে, দেখবা হাড্ডি পর্যন্ত আপনার কানি আঙ্গুল দিয়া পানি পৌঁছাইতাম। যদি আপনে অজু যদি করইন, সঠিকভাবে যদি পানি একটু স্পিডে নাকের মধ্যে মারইন, আর কানি আঙ্গুল ঢুকাইয়া অজু করইন, দাইম করিয়া কয়দিন অজু করিলাইবা, দেখবা সাইনাস বেমার আপনার আস্তে আস্তে কমি যার। নাকো আবর্জনা ধুলা জমি, অতার থাকি সাইনাস বাড়ে না নি? অজু খালি দাইমলি যদি পাঁচবার করইন, আর ধুলা রইবো নি? সাইনাস আর অইবার সুযোগ রইবো নি? বুলে, জি না। এর লাগিয়া কত ফায়দা, অজু করতে সময় নাকর মধ্যে পানি দেওয়া। ফাগসিলু উজুহাকুম, চেহারা কইতে একবারে গোটা চেহারা দেখার নাকো আপনার মুখো পানি অইগেলো গিয়া। ওয়া আইদিয়াকুম ইলাল মারাফিক, দুইওখান হাত তুমিতাইন খনি পর্যন্ত ধইলাও। ওয়ামসাহু বিরুউসিকুম, তোমাদের মাথাটা তুমিতাইন মুসেহ করিলাও। মাথার চাইর ভাগর এক ভাগ মুসেহ করা অইলো গিয়া ফরজ, আর সারা মাথা মুসেহ করা অইলো গিয়া সুন্নত। এর লাগি চাইর ভাগর এক ভাগ সামনে দিয়ে নবীজি করছলা হিসাবে আমরা সামনে দি করি, লম্বা এক ঘটনা আছে। সুবাতা কওমর মাত আনছইন, সামনে দি নবীজি করছইন, সাহাবী অকলে কইছইন, গতিকে সামনে দি করি। কেউ যদি এলা ডাইনে দি চাইর ভাগর এক ভাগ করে, অইযিবো, ফরজ আদায় অইগেছে। কিন্তু সমস্ত মাথা মুসেহ করা অইলো গিয়া সুন্নত। আর মা বইন অকলে চাইর ভাগর এক ভাগ মুসেহ করউক্কা। মা বইনদের মাথার কাপড় বেশি সরাইবা না অজু করার হালতে, যেহেতু মহিলাদের পর্দার হুকুম বেশ। এর লাগি ওয়ামসাহু বিরুউসিকুম ওয়া আরজুলাকুম ইলাল কাবাইন, দুইওখান পাও তুমিতাইন টকনু পর্যন্ত ধইলাও। দুইওখান পাও আপনার আমার ধইতাম। এখন দেখউক্কা, ধইতাম আপনার আমার পানি দিয়া অজু করতাম, পানি নাই। 1 মাইল আটিয়া গেলে পানি পাইতাও পারইন, নাও পাইতা পারইন। কিবা তো আপনে গাড়িত আছইন, জেনারেল গাড়ি, ট্রেইনো আছইন, প্লেইনো আছইন, ইখান থামতো নায়, অজুর কুনু ব্যবস্থা নাই। আপনে পাক মাটি দিয়া আপনে পাক অইযাউক্কা। ফালাম তাজিদু মাআন ফাতায়াম্মামু সাঈদান তাইয়্যিবা। পাক মাটি দিয়া তুমিতাইন পাক অও। এই যে তৈয়মর দলা যেগু, ইগু দলা ইগু অইতো অলা মাটি, যে মাটিটা কিছু মলার পরে শরীলো লাগতো, ইট দিয়া তৈয়ম অয় না। যদিও মাটির হুকম, ইটা মাটি ফুড়ো অইগেছে, ইটার মধ্যে মাটির, হি মাটির অংশ নাই। এরপরে আপনার খেসুর লাঠি যেটা, ইটা দিও না, ইটা আরেক জন্তুয়ে খাইছে, এর লাগি ইগু মকরু ধরিয়া নেওয়া অইছে, ইটা দি ডেলাও পর্যন্ত ব্যবহার করা মকরু। কেউ যদি পায় না, তা অইলে করলো, আর নাইলে খেসুর লাঠি যেটা, ইটা ব্যাপারে মাসলা আইছে মকরু। ইট দিয়া আপনে তৈয়মম করলে অইতো নায়, আপনার মাটির সংখ্যা লাগবো। তৈয়মমর মাসলা অইলো গিয়া আপনে যে অক্তর নমাজ পড়িবা, অউ সময় তৈয়মম করবা। এক তৈয়মম দিয়া দুই তিন অক্ত পড়ার হুকুম নাই। আর অজু অইলো গিয়া আপনে যদি অজু রাখতা পারইন, তা অইলে এক অক্তর একবার অজু পড়িয়া দুই অক্ত পড়িতে পারবা, তিন অক্ত পড়িতে পারবা, কুনু বাধা নাই। তবে সময়ে সময়ে অক্তে অক্তে অজু করা অইলো গিয়া আওলা, বালা। কউক্কা সুবহানাল্লাহ। কারণ যতবার অজু করবা, ততবার, যতবার অজু করবা, ততবার গুনা সগিরা ঝরিয়া পড়ে, ধইয়া পড়ে। এর জন্য বিশেষ করিয়া দেখইন, তৈয়ম করউক্কা আপনে, পাক মাটি দিয়া আপনে মুখ মুছে করইন, প্রথমে দিলে দিলে নিয়ত করইন, "আল্লাহ, আমি এই অক্তর আমি নমাজ পড়িতাম, জুহরর অক্তর। ডাক্তারে কইছে আমি পানি ছইতাম না, বেমার বাড়ি যাইবো, আল্লাহ আছাও ক্ষতি করিলায়।" কিবা তো প্লেইনো আছইন, জাহাজো আছইন, পানির কুনু ব্যবস্থা নাই, তবে ইলা থাকে। বিশেষ করিয়া প্লেইনর মধ্যে থাকে না, কুনু ট্রেইনো বালা কুনু সুবিধা নাই। আপনে তৈয়মম করউক্কা, যে অক্তর নমাজ পড়িছইন, পরর অক্ত আবার আপনে তৈয়মম করিয়া নমাজ পড়ইন। প্রাইভেট নিজর স্বইচ্ছা গাড়ি লইয়া যাইতরা, ই গাড়ির মধ্যে বসিয়া নমাজ পড়লে আপনার হবে না, কারণ ই গাড়ি যখন চাইবা, যেখানো চাইবা, ওখানো আপনে থামাইতে পারবা। জেনারেল গাড়ি থামতো নায়, 10 জনর 10 মত থাকবো না, 10 জনর 10 মত থাকবো, এর লাগি ইখানো আপনে আমি আনো। পরে দিবা, সদকা লইমু ইনশাআল্লাহ। 500 টেকা লইয়া আইছইন আমার ই বাইচ্চা, নাম কিতা রব? 500 না আরো কত? আব্দুল জব্বার, মাশাআল্লাহ, 500 টেকা। শুকরিয়া আল্লার দরবারো সদকার। আমি লইমু তুরা ইনশাআল্লাহ, আমার তুরা বেশি। আব্দুল আজিজ চৌধুরী নি? তুমার বাবার নাম নি? আচ্ছা যাক, দাদার নাম না? وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। যাই হোক, এর জন্য অজু আর তৈয়মুম আমরা সঠিক পদ্ধতিতে করতাম, সঠিকভাবে করতাম। নবীজি ফরমাইন, যদি যত সুন্দর করি তুমি অজু করবায়, তত সুন্দর তুমার নমাজ অইবো, আর যত সুন্দর নমাজ অইবো, তুমার জীবনও আল্লায় সুন্দর বানাইবো। কউক্কা সুবহানাল্লাহ। নামাজ পড়তে আপনার আমার অলা পড়িতাম, নমাজো ইতমিনান থাকতো, খুলুস থাকতো, এখলাস থাকতো, খুশু থাকতো, আল্লার ডর থাকতো। এইভাবে নমাজ খানাইন জীবনে পড়িতাম। নমাজ কেউররে দেখাইয়া না, কেউররে রাজি করার উদ্দেশ্যে না, বা কুটুম বাড়ি কুটুম তুরা রাজি করি, খানি তুরা ভালা অইবো, নমাজ ইলা না। নমাজটা দিলো খান আনতাম, আমি আমার আল্লা রাজি করার উদ্দেশ্যে নমাজ। আমি আল্লারে ডরাইয়ার, আল্লায় আমার দুজখর আজাব রাখছইন, অখান থাকি বাঁচতাম, অউ মকসুদ নিয়া, অউ দিলো খান নিয়া নমাজ যদি পড়ি, এই নমাজ দ্বারা কামিয়াব অইমু। মুকাশাফাতুল কুলুব, ইমাম গাজ্জালী রহমতুল্লাহি তাআলা আলাইহি লেখছইন, একটা ঘটনা আনছইন, নবীজির সামনে একদিন সাহাবী ছিলা হাসান বিন আলী, আরো অন্যান্য সাহাবায়ে কেরাম অকল ছিলা। আল্লার রসুলে ফরমাইন, ও সাহাবী অকল, দুনিয়ার জমিনর মধ্যে সারার থাকি বড়, সবচাইতে বড় চুর চিনছো নি? বুলে, জি না। নবীজি ফরমাইন, যে নমাজর মধ্যে খালি চুরি করে। নমাজো চুরি আছে। বুলে, কিলা? তসবি তিনবার অইতো, দুইবার দিয়া তো শেষ। সুন্দর করি এক সইজদা দিয়া বসিয়া মাঝখানো আল্লাহুম্মাগফিরলি, যদি পারইন সময় দিয়া ওয়ারহামনি ওয়ারজুকনি, ইতা না। খালি উঠিয়াও আবার যাওয়াইনু মাগফিরলি গু মানে আওয়াজ আওয়াজ যায় কিনা। এইভাবে রুকুনটা আদায় হয় না। আল্লার রসুলে ফরমাইন, সারার থাকি বড় চুর অইলো জমিনর মধ্যে, যে নমাজর মধ্যে বিশেষ করিয়া খালি চুরি করতে থাকে। ভালা আছইন না? নমাজর মধ্যে যে চুরি করে, দুনিয়ার জমিনো নবীজি তারে কইছইন সব থাকি বড় চুর। আর আমরার দেশো নমাজিরে চুর কই না, আমরা কই যেইন মোবাইল নিছইন গিয়া, কলার হাড়ি, হয়, যেইন মোটর নিছইন গিয়া, যেইন ছাগল নিছইন গিয়া। হয়, এখন কত জাতর আবার চুরি আরম্ভ অইছে দেশো, স্ট্যান্ডার্ড এটি বলেরো গাড়িত গরু হারাই দি, বুঝা গেছে? একদিন দেখলাম, সোশ্যাল মিডিয়াত দেখলাম, শরমর ব্যাপার নানি কইছে। কত বড় শরম, একটা দামি গাড়ি, গাড়িরও একটা সম্মান আছে না, কইছে। ও গাড়ি দাঁড়াই দিছে গরু ঠেলিয়া বা। আরেকদিন আমি রমজান মাস ইফতারি লইয়া যাইয়ার আমার বনির বাড়ি, রাস্তাত দেখি মানুষে ঘুরে সারায় লইয়া বেরিছইন। খবর পাইলাম বুলে কিতা ছাগল চুরিত লাগছিল, ধরা খাইছে, দারো এখান অটো, অটো লইয়া রওয়ানা দিছে। তারা মানুষ দুইজন, আর রাস্তাত যত ছাগল পাইতরা উঠাইয়া লইয়া যাইতরা গিয়া, বুধ পাইতরা নি। 3 নম্বরো গিয়া ধরা খাইছে। তিনটা ছাগল মোটামুটি লোড করিলাইছইন, এ খালি ফুরাই দিতা কিতা করি যাক ধরা খাইলাইছইন। শরমর ব্যাপার, বুঝের না, এক তো রমজান মাস, এক রমজান মাস, রমজান মাস হারাম খাইয়া রোজা রাখলে ইতা রোজা কবুলও না আল্লার দরবারো। আর দিতে সে তো ইতা বুঝের না, ই ভাইয়ে বুঝের না। চুরি এমন এক জিনিস বাবা, চুর কইতে সময় কুনু সময় কেউরর ঘর থাকি মোটর নিছে গিয়া, ঘরর পিছ থাকিয়া গাড়ির টায়ার নিছে গিয়া, ব্যাটারি নিছে গিয়া, ইলা অয়। গাড়ি পর্যন্ত চুরি অইযায়। বুঝের না, হয়তো বুঝিয়াও বুঝের না। কার হক নিয়ার, 1 নম্বরে অইন্যর হক আমি নিয়ার, 2 নম্বরে অবৈধভাবে লুকায়িতভাবে নিয়ার, বিলকুল হারাম। আমি নিজে নিয়া বিক্রি করিয়া, গাড়িটার টায়ার বিক্রি করিয়া খাইয়ার, আওলাদরে খাওয়াইয়ার। ই খাওয়ানিত কতখান ক্ষতি, তান আওলাদ অকলর জিন্দেগি অন্ধকার কররা। একজন ব্যক্তিয়ে যুদি জীবনে চুরি করিয়া যুদি খায়, তিন সিঁড়ি পর্যন্ত তান ক্ষতি করবো, তিন সিঁড়ি পর্যন্ত বুনিয়াদওয়ালা চুর সাজিয়া থাকবা। মানষে কইবা, ইগিয়া আখতা একদিন ধরিলাইবা, চুর ধরিয়া কইবা, "ও বা, ইগু তো চুর অইবার কথা নায়।" বুলে, "জানো না নি?" বুলে, "তার বাপে করছে না চুরি, ঠিক আছে, তার দাদা নু সব থাকি নম্বর 1 চুর আছলা।" হউ ফুন্না অখান তুলবা মানষে, কইবা না নি? বুলে, "না রে বা, ইগু তো ফুয়া ভালা আছলো বা, ইগি তো আখতা দেখি চুরিত।" বুলে, "আরে বা, হউ মূলো ধরা রে বা, তার দাদায় করছইন দিবু, বাপে মাঝখানো করছে না, ইগি করতো না নি।" অউ তিন সিঁড়ি পর্যন্ত ঠেলে। এই হারামে ক্ষতি করে। এরলাগি দুনিয়ার জমিনর মধ্যে যদি তাকওয়া থাকে, কুনু সময় অন্যর জিনিসর মধ্যে সে হাত দিতো নায়। আমার আল্লায় দেখরা সব সময় তার দিলর মধ্যে থাকবো। যার কারণে আল্লার বন্দেগান, কত ধরনর চুরি আছে বাবা, আমরা মনো করি খালি অউ ধরনর চুরি, তা নায়। বিশেষ করিয়া কেউ কেউ আছইন বিজনেস করতে সময় চুরি কররা, বিভিন্ন রকমর মানুষর চুরির ব্যবস্থা আছে। কিছু আছে ইনডাইরেক্ট, দেখা যায় না, বুঝা যায় না, যার কারণে কিয়ামতর দিন আল্লায় সারিক অকলরে আলাদা রাখবা। সারিক কওয়া হয় মানে চুরি করনেওয়ালা, এরারে আল্লায় আলগ রাখি দিবা। মানুষ গিয়া বিচার প্রার্থী অইবা, কইবা, "আল্লাহ, আমার অতা অতা জিনিস গেছলো, দেখছলাম না আল্লাহ, দুনিয়াত ধরতাম পারছি না আল্লাহ। আল্লাহ, আপনে কইতে পারবা ইতা জিনিস কে নিছলো আমার দাবি, কত লস খসলো।" অউ সময় ফিরিস্তা অকলে সাক্ষী দিবা, "তুমি অমুক দিন অমুকর জিনিস আছলায়, তুমি তো সারিকর লিস্টো, তুমি সারিকর লিস্টো যাও।" তখন হাশরর ময়দানো লক্ষ লক্ষ কোটি কোটি মানুষর সামনে তাইন চুর সাজিবা, বদলা বিনিময়ে আমলনামাত নেকি থাকলে নেকি দিয়া যাইবা, নতুবা তার আমলনামাত থাকি গুনা লইয়া তাইন বিদায় দিবা। দুনিয়াত ছুটি যাইতরা, কিন্তু বুঝ পাইতরা না, কিয়ামতর দিনে আমলনামাত থাকি নেকি দিবা। তার নেকি যদি থাকা, যদি দেখা যায় নেকিও কি নাই, তে হেন গুনা আরো কতখান আনবা, বিনিময়ে ফিরিস্তা অকলে ভাগ করি কইবা, "তুমি তার অতা নিছলায়, হতা নিছলায় দুনিয়াত।" বেটা বিচার প্রার্থী, তার জিনিসর মূল্য অনুযায়ী তুমি গুনার অংশ অতটুক লইয়া যাও। এর জন্য নবীজি কইছইন, সব থাকি বড় চুর অউ ব্যক্তি যে নমাজ পড়তে সময় চুরি করে। বাবা, জীবনে নমাজ খান্তা পড়িতে সময় সুন্দর করিয়া আল্লাহকে ওয়াস্তে আমরা শান্তি মনে নমাজ খান্তা পড়ার চেষ্টা করতাম। রাসূলুল্লায় ফরমান, যত শান্তিতে জীবনে নমাজ পড়িবায়, তত তুমার জীবন খান্তা আল্লায় কি করবা? সুন্দর বানাইবা। এর জন্য বিশেষ করিয়া যুবক ভাইয়ান, জীবনে আল্লাহকে ওয়াস্তে নমাজর প্রতি আগ্রহী হইন, দুনিয়ার জমিনো বুরা বুরা জিনিস থাকি বিরত থাকইন। আর দুনিয়ার জীবনটা চিরস্থায়ী নায়, কিছুদিনর লাগিয়া সীমিত একটা জিন্দেগি আপনার আমার। লাইফরে গড়ইন, আপনার জীবন সুন্দর করউক্কা, জীবনর মূল্য দেখউক্কা। কিছু জিনিস আছে বর্তমান সময়ে আমাদের দেশের মধ্যে খুব বেশি, খুব বেশি চলতে আছে, যেগুলা আমাদের দেশের সরকারে অবৈধ বলিয়া ঘোষণা দিছে। ইটা খাওয়া, অতএব ব্যবসা করা, ইটা বিলকুল আমরার জন্য অবৈধ। যদি পয়সা কম দিনে বানানিত লাগি যায়, তাহলে তো অবৈধ ব্যবসাত লাগবা। অবৈধ ব্যবসা করিয়া ধন সম্পদ বানাইছইন, কিন্তু ইটা আল্লাহর কাছে পছন্দনীয় নায়। দুনিয়াত এশ আরাম করবা, কিন্তু আল্লাহর কাছে বিলকুল পছন্দনীয় নায়। আল্লায়ও না করছইন, এমন জিনিস খাইও না যেটা নেশা, নেশায় আসক্ত অই যাও, নেশাযুক্ত। দ্বিতীয় নম্বর, যে দেশের বাদশায়, যে দেশের সরকারে যেটা নিষিদ্ধ করে, ইটা আমরার লাগি ইসলামের গাইডলাইন অনুযায়ী ইটা আমরার অবৈধ। বর্তমান সময় খুব বেশি দেখছইন না নি, ভালো ভালো গাড়ি ধরের, ধরার পরে ইটার মধ্যে কি পাওয়া যায়? ড্রাগস, মারাত্মক একটা জিনিস। সচেতন অউক্কা যুবক ভাইয়ান, আমাদের করিমগঞ্জ জেলা কারাগারে, অতএব শিলচর জেলা কারাগারে, গোটা আসামের মধ্যে বিশেষ করিয়া আমার জানা মতো করিমগঞ্জ জেলা কারাগারর ভিতরে যারা জেলখানার মধ্যে আছইন ড্রাগস ব্যবসায়ী, জানি না হয়তো ব্যবসায়ী নতুবা ব্যবসায়ী নায়, কুনু ক্রমে তানরে হ্যারাসমেন্ট করা অইছে। তবে এমনে তো পুলিশে আউরি ধরার কথা নায় বাবা, যার কারণে এরার কুনু বেইলর না, নন বেইল অবস্থায় আছইন। 20 মাস, 22 মাস, 25 মাস অইগেছে গিয়া। করিমগঞ্জ ডিস্ট্রিক্ট জজে বেইলও দিতো পারে না কুনু অবস্থায়, ইহা তক কে হাইকোর্টে পর্যন্ত বেইল দের না। থানায় চার্জশিট দের, বিচার চালু করি দের। এরার নিম্নতম সাজা অইবো একবারে কম আজ কম 5 বছর, ঊর্ধ্বে 10 বছর পর্যন্ত সাজা দিলায়। এরলাগি হুশ করবা, খেয়াল করবা। কেউ কইবা, "ইতা ডরাই না লালঘর", বুঝাইছে নি? লালঘরো গিয়া না বুঝতা, একদিন গেলে না বুঝবা ইতায়। ই লালঘর ইখান কেমন মজার। লালঘরো গেলে তো বুঝবা ইতা কত কঠিন জাগা। দুনিয়ার জমিনর মধ্যে যুদি কঠিন জাগা যুদি অইয়া থাকে, তা অইলে শাস্তির জাগা যুদি অইয়া থাকে, জেলখানা এত কঠিন। সৎ পথে জেল খাটলে আপনার কুনু ক্ষতি নাই, অসৎ পথে যুদি জেল খাটইন, আপনার লাইফো ক্ষতি আছে। এর জন্য হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে জুলাইখায় চক্রান্ত করিয়া জেল খাটাইছলো, কিন্তু ইউসুফ নবীর কুনু অসুবিধা অইছে না, আরো দরজা মুর্তবা আল্লায় বুলন্দ করছে। এরলাগি ভাইরে, খেয়াল করবা, এই ধরনর ড্রাগস, গাঁজা, আরো ফেন্সিডিল, বিভিন্ন ধরনর নেশাজাতীয় জিনিস, ইগুলার থাকি যুবক ভাইয়াইন সরিয়া দাঁড়াইন, জীবনখান সুন্দর করিয়া চালাইন, আপনার জীবনে বরবাদ অইন না জানি। যদি কুনুদিন আপনারে পুলিশে হ্যারাসমেন্ট করিয়া থাকে, তা অইলে আপনার জীবন একবারে বরবাদ অইযাইবো, লাইফ বরবাদ অইযাইবো। কত কষ্ট করবায়, জেলখানার মধ্যে যাইবায়, কেসও চালাইবায়। আপনে বাইরা যুদি থাকিয়া ব্যবসা বাণিজ্য করউক্কা, নিজর শরীর আল্লায় ভালো দিছে, কাজ কাম করিয়া খাউক্কা, আল্লাহকে ওয়াস্তে হারাম জিনিস নিয়া আল্লাহকে ওয়াস্তে অগ্রসর অইন না জানি, ইটার থাকি বিরত থাকার চেষ্টা করবা। সামনে দি চেয়ার খালি আছে, বইবা, অউ সামনা বেজান খালি আছে, যারা আইবা ভলান্টিয়ার একজনে খালি আগেদি দিবা। এর জন্য এই জিনিসগুলা বড় মারাত্মক অইয়া দাঁড়াইছে। আল্লাহকে ওয়াস্তে আপনাদের যুবক ভাইয়াইন, আমি নিজে একজন পাইছি ড্রাইভার, বুলে, "ভাই, তুমি ইতা কি, তুমি তো গাড়ি চালাও।" বুলে, "হুজুর, কইন না জানি, লুভো পড়ি গেছলাম, টিপ মারাত লাগছলাম 50,000 টিপ।" বুঝাইছইন নি? এক টিপ মারলে 50,000, কইন চাইন ধনী অইতে সময় লাগবো? জি না। অউ টিপর ধরা খাইয়া তানও পাইছি 12 মাস না 13 মাস অইয়া আসছে, কুনু মাতউ নাই। বুঝাইছি? এরলাগি ড্রাইভাররও রেহাই নাই, ড্রাইভারেরও রেহাই নাই। বড় মারাত্মক, কুনু বেইল নাই, নন বেইল, কুনু অ্যাডভোকেট অকলে বেজান পিটিশন কররা, ইতা ম্যাজিস্ট্রেটে চায় অনে এমনে ফালাইয়া রাখি দেয়। কয়ও না বুলে অমুক দিন আচ্ছা জাজমেন্ট করমু, চার্জশিট আউক বা সিডি আউক, সিডি কল করমু, কুনু মাতউ নাই। অউ তো পড়িয়া রইছে। বড় বেহাল অবস্থা, বিশেষ করিয়া আমাদের করিমগঞ্জ ডিস্ট্রিক্টর মধ্যে বা বরাক ভ্যালির মধ্যে, কাছাড় ডিস্ট্রিক্টে এই নেশাযুক্ত জিনিস নিয়া যারা ব্যবসায় জড়িত, ইটা অ্যাকচুয়ালি হারাম, হারাম ব্যবসায়। আর যারা ধরা খাইছইন, শাস্তি ভোগ কররা, আর আমরা যাতে ই ধরনর জিনিসো অগ্রসর অইতাম না, বাদে ধরা খাইবা, মা বাবায় কান্দিবা, নিজে কষ্ট করবায়, জেল খাটা অত সুজা নায়, বহুত কষ্ট, আপনার লাইফ কন্ডেম অইযিবো। এরলাগি দয়া করি ইতা জিনিস থাকি বিরত থাকার চেষ্টা করবা। আল্লায় আমরারে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। আর আছে বুলে দেখইন, আরেকটা জিনিস আমি সচেতন করিয়া দিয়ার, বাইরে যুবক ভাইয়াইন মোবাইল চালাইতরা চালাও, মোবাইলর মধ্যে শুনছি আমরা একটা নেটওয়ার্ক ব্যবসা চলের। অনেক ভাইয়াইন্তে অতা করাত লাগছলাম, 50,000, 1 লাখ রাখছইন, 1 লাখে 2 লাখ, 3 লাখে 6 লাখ, শুনছি ওই রকম গল্প। আমার সঙ্গে একজনে গল্প করছে, "হুজুর," আমি কইলাম, "কে অত বক্কা টেকা দিলাইতো, ইতা চুর ছাড়া কুনু উপায় নাই, ইতা চুর ইতা। হে দিতো তুমারে যেন 3 লাখে 6 লাখ, ইতা দিলাইতো, অত বক্কা টেকা কানো পাইতো, ইতা তো চুরি করি দিতো, আর রেহাই উপায় নাই।" আমি কইলাম, "ইতা আমি কিচ্ছু বুঝ পাইয়ার না, এর কুনু গাইডলাইন আমি জানি না।" একজনে জিজ্ঞাসা করলো, "হুজুর, ওগু জায়েজ অইবো না?" আমি কইলাম, "আমি যে জায়েজ অইছে বউত দূরর কথা, আমি ওগু বুঝও পাইছি না, ওগু ডাটা দেও পয়লা বাদে।" কইতা কিচ্ছু নাই, ইতাও তো জয়েন্ট অইলাম, অ্যাকাউন্ট কিতা করিয়া, আর টেকাত লাগানি শুরু, আর খালি বাড়ের বুঝি। একদিন এগিয়ে কর বাড়তে বাড়তে 15 লাখ পর্যন্ত থইছে লাস্টে, লুভে 15 লাখে কত লাখ আই অয়, আর বাদে যেমনে লাইন কাটিছে, এখন খালি মাথাত আত দি ঘুরের, খালি মাথাত আত দি ঘুরের। এখন তার মাথাত দুষ ধরিলাইছে, 15 লাখ নাই। ইলা কত যুবকদের টেকা গেছে, কত যুবকরা কইতরা না মুখ খুলিয়া বাবার কাছে, কেউরর কাছে শরমিন্দা, টেকা গেছে রে ভাই। যারা ইতা বিজনেস চালু করছে, যারা বিজনেস ইতা চালু করছে, তারা আমরার মতো সাধারণ নায় রে ভাই। তারা গেছে মালয়েশিয়াত গিয়া ক্লাস করছে, তারা সিঙ্গাপুর গিয়া পড়াশোনা করছে, তারা ফ্রান্সও গিয়া পড়াশোনা করছে। পড়াশোনা করিয়া তারা এইভাবে বসছে, তারা বৈজ্ঞানিকর লাইনে এইভাবে বিশেষ করিয়া পড়াশোনা করিয়া কয়েকজন মিলিয়া একটা বিজনেস চালু করছে, নেটওয়ার্কর বিজনেস। তারার দিমাগ আছে কিভাবে কোন কৌশলে মানুষর কাছ থাকি টেকা আনতাম পারি। তারা বহুত পড়াশোনা করিয়া শিক্ষিত মানুষ, আর আমরা সাধারণ মানষে অনলাইনে হাওয়ার উপরে টেকা লাগাইয়া আফসোস করিয়ার সম্পদরে হারাইয়ার। ইতাত আল্লাহকে ওয়াস্তে মুখ দেইন না জানি, মোবাইল চালাইন চালাউক্কা, এই ধরনর দয়া করিয়া ইতার মধ্যে জড়িত অইয়া আপনার জীবন বরবাদ করবা না। নামাজ পড়ইন, মসজিদর ধারো থাকইন, ভালা মানুষর সঙ্গে চলইন, সমাজর মধ্যে চলইন, ভালা মানুষর সঙ্গে চলাফিরা করইন, বিচারকর সঙ্গে চলইন, বিচার শিখিবা, ভালা ভালা কথা শিখতে পারবা, দেখবা জীবন সুন্দর অইবো। বেহুদা অযথা রাস্তার পাশে সময় নষ্ট না করিয়া জীবনর মূল্য দেইন। আপনে নামাজ পড়ইন। আমি নিজে একদিন দেখলাম ট্রেইনো বেহাল অবস্থা, আমরার কিছু সংখ্যক ভাইয়াইন্তর। ট্রেইনো আমি দেখলাম, নেপাল সফরো আছলাম, ইটা আমি আরো দুই এক জাগাত কইছি, নেপাল সফরো যাইয়ার অউ নিউ করিমগঞ্জো উঠিছি একটা ট্রেইনে, নিউ জলপাইগুড়ি যাইতাম। তখন দেখলাম কিছু সংখ্যক ভাইয়াইন খালি অলা একটা ট্রেইনর ছয় আট জনে খালি খেলা লইয়া ব্যস্ত, মোবাইল চালানি, খেলা আর খালি সমোসা খাইতরা, বুঝাইছে? খালি খানি আর খানি, কিওর নমাজ, কিওর কিতা, ই খবরও নাই। আর আমরার নিকটে আসলাম, দুইটা ছেলে পাইলাম, প্রথমে তাদের সঙ্গে কোনো আলোচনা করলাম না, আমরা নীরব ছিলাম। আমরা মিয়াসাব দুইজন সিটর মধ্যে মুসল্লা মানে কাপড় বিছাইয়া অক্তে অক্তে বসিয়াও নমাজ আমরা আদায় করিলাইয়ার। ট্রেইনো তো দাঁড়াইয়া নমাজ পড়ার সুযোগ মিলে না, নিচ তেমন পবিত্র থাকে না, গল্লিত পড়িতা, ইটা অইলো গিয়া সরকারি ট্রেইন, অইন্য মানুষ অবজেকশন করবো, যার কারণে সিটর মধ্যে বসিয়া নমাজ পড়িয়ার। লগে দেখলাম এ আরো দুইটা ছেলে, তারা নমাজ পড়িতরা। নমাজ পড়লো, আরেকজনে দেখি কোরআন তিলাওয়াত করের, আরেকজনে দেখি হাতের মধ্যে তসবি নিয়া তার সবকরে আদায় করের। কইলাম, "ভাই, আপনার বাড়ি কোথায়?" বুলে, "শিলচর।" "কই যাইতা?" বুলে, "এলাহাবাদ।" বুলে, "কেনে, আপনে কি করইন?" বুলে, "আমি একটা চাকরিতে জয়েন করতাম, একটা আমার ট্রেনিং বাকি রইছে এলাহাবাদ ইউনিভার্সিটিত, ওখানো আমার যাইতে লাগে।" বুলে, "কি করছো?" বুলে, "আমি এয়ারপোর্টে একটা চাকরি পাইছি, আমি এমকো করছি।" বুলে, "আচ্ছা, ঠিক আছে ভাই, বালা, আপনার তো চাকরি পাইলাইছইন, বহুত বালা।" বুলে, "আমার জীবনে স্বপ্ন আছলো আমি অউ বিভাগে পড়াশোনা করছি, চাকরি পাইতাম, পাইলাইছি, খালি একটা ট্রেনিং আমার বাকি রইছে সামান্য।" আরেকজনরে কইলা, "ভাই, আপনার বাড়ি কই?" বুলে, "আমার বাড়ি পশ্চিমবঙ্গ, কলকাতা, 24 পরগনা।" বুলে, "আপনে কই যাইতা?" বুলে, "বাড়িত যাইতাম।" বুলে, "থাকইন কই?" বুলে, "আমি থাকি এই কুমারঘাটেও থাকি, আগরতলায় থাকি।" বুলে, "কি করইন?" বুলে, "আমি সিটি গোল্ডের ব্যবসা করি, আমি কসমেটিক সিটি গোল্ডের ব্যবসা করি। আল্লায় আমারে অটাল সম্পদর মালিক বানাইছে, বাড়ির মালিক বানাইছে, গাড়িরও মালিক বানাইছে। সময় বিশেষ আমি সপ্তাহে 15 দিনে আমি আগরতলা এয়ারপোর্ট থাকি আমি দমদম কলকাতায় আমি যাই। আজকে হঠাৎ যাওয়া পড়ছে, কুনু তৎকাল টিকিট পাইছি না, তাই আমি নিজে দেখিয়া কইলাম রে, ইতা ভাইয়াইন্তে নমাজ ছাড়ইন না, কোরআন তিলাওয়াত ছাড়ইন না, আল্লায় তারারে ধনী বানাইতা নি না, না পয়সাআলা বানাইতা নি না, না। আর আমরার লগর যারা ভাইয়াইনে বেঙ্গালুর যাইতরা ফোর গেটর চাকরি করাত, এরার সমোসা খাওয়া দেখিয়া আমি অবাক অইগেছি, এরার খেইড় দেখিয়া অবাক অইগেছি, গান বাজনা দেখিয়া অবাক অইগেছি। কইলাম রে, এরারে আল্লায় ধনী বানাইতো নি না, এরারে ধনী বানাইতো?" এটা নিজে চিন্তা করলাম বুলে, দেখো, ইতারে আল্লায় শান্তি করতো নি না হেরারে, হেরার ট্রেইনর বেহাল অবস্থা, খালি খেইড় আর খানি লইয়া মগ্ন, এই হালতে যাইতরা বেঙ্গালুর, বুঝাইছইন নি? কিওর নমাজ, কিওর কিতা, কুনু আদব, কায়দা, লেহাজ বুলে লাগা কুটাত মেসাব দুইজন উবালা আছইন, বড় কাম নাই, হরু মেসাব উবালা আছইন, ইতা পরোয়াও নাই, যেতা গান শুরু করছইন, বুঝাইছইন নি? মোবাইলে গান কর, হে লগইয়া খেছে, বুঝাইছইন? শরমর ব্যাপার দেখিয়া অউ কইলাম, দেখইন, আল্লায় এরারে ধনী বানাইতো, সুখে রাখতো নি, হেরারে করতো কুন চাই? হেরা অলাউ কাজর অইবা। নমাজ পড়ইন না, নমাজ চিনউক্কা আগে, আল্লাহ আগে চিনইন, আল্লাহ রাজি করইন। আগে আল্লাহ রাজি করইন। এর জন্য ভাইরে জীবনে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, নমাজ সম্পর্কে আল্লাহর রসুলে কইছইন, "من صلى ركعتين مقبلا فيهما على الله بقلبه خرج من ذنوبه كيوم ولدته أمه، أو كما قال عليه الصلاة والسلام।" রাসূলুল্লাহ উদাহরণ দিছইন দুই রাকাত নমাজ দিয়া। কইলা, "রে আমার সাহাবী অকল, এইভাবে যুদি নমাজ তুমিতাইন পড়িতায় পারো, তুমার কলবরে আল্লাহর ধ্যান মুখা করি, আল্লাহর মুখা ধ্যান রাখিয়া, দুনিয়াদারি সব কিচ্ছু বিরত রাখিয়া যুদি নমাজ পড়ো, خرج من ذنوبه, অলা আল্লায় তুমারে গুনার থাকি বার করবো, كيوم ولدته أمه, যেলা মায়ের কুলে সন্তান নিষ্পাপ অইযায়, সেইভাবে মানুষ নমাজর পরে এইভাবে নিষ্পাপ অইযায়।" সুবহানাল্লাহ। এর জন্য নমাজ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে তান সাহাবী অকলরে নমাজর যখন আদেশ করলা, তখন সাহাবীর মধ্যে রাসূলুল্লাহর দামান হযরতে আলীয়ে নমাজ এমনভাবে মনোযোগ দি পড়া আরম্ভ করলা, মুকাশাফাতুল কুলুবি কিতাবো লেখছইন, আলী নমাজো লাগার পরে তান শরীলো কম্পন শুরু অইযিতো। সাহাবীরা প্রশ্ন করইন, একজন সাহাবী আছলা হাসান বিন আলী, তাইন প্রশ্ন করলা, "ও ভাই আলী রে, নমাজর মধ্যে তুমি কেনে কাঁপাকাঁপি করো, খালি তুমার শরীলো কম্পন শুরু হয়?" নবীজি কইছইন, নমাজ পড়িতে সময় সুন্দরভাবে দাঁড়াইয়া পড়িতা, লড়িতায় না। "ভাই আলী রে, তুমার কারণটা কি?" হজরতে আলী উত্তর দেইন, "আমি নমাজো লাগার পরে আমার ধারণা অখান থাকে দিলর মধ্যে, হয়তো আমার জীবনর শেষ নমাজ, আর আমি নমাজ পড়িয়ার, এই নমাজে আমারে কিয়ামতর দিন দুজখর আগুন থাকি বাঁচার নি। আমি নমাজো লাগার পরে আখেরাতর ভয়াবহর কথা আমার দিলো আসি যায়, এই কারণে নমাজ পড়তে সময় আমার শরীলে কম্পন শুরু অইযায়।" আবু তালহা নামক এক সাহাবী একদিন তাইন নমাজর মধ্যে লাগছইন, বাগানর মধ্যে তান একটা ফলের বাগান ছিল, বাগানর ফলর মধ্যে নমাজ, মানে ফলর বাগানো নমাজ পড়িতরা। বাগানো নমাজ পড়িতে পারবা, জরুরতান আপনে মসজিদো যাইতা পারছইন না, যেছা সড়কর ধারো পড়িতে পারবা, কুনু অসুবিধা নাই, শহরো পারবা, কুনু অসুবিধা নাই। এর কারণে তাইন বাগানো নমাজো লাগছইন, আর বাগানো, ফলর বাগানো দেখইন একটা পাখি আইয়া বেড়া লাগি গেছে। নমাজো লাগছইন, আর বাগান বা দিহান গেছে গিয়া, নমাজ কত রাকাত পড়িছইন তা ভুলি গেছইন, বেড়া খাইলিছইন। নমাজ পড়িয়া কইলা রে, আর ফলর বাগানো, বাগানর চিন্তায় বাগানো থাকি, আর অউ বাগানো থাকি থাকি নমাজও পড়ি, আর দিহান যায়গি খালি বাগান বায়, আইজ পাখি এগু আইয়া বেড়াও লাগি গেল। আস্তা নমাজ রদ, আর বাগান ইখান আর না। কইয়া আবু তালহা নামক সাহাবী কিতা করলা? নবীজির কাছে গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি আর না, বাগানর কারণে কয়বার নমাজো হারছি বেড়া খাইয়া, আমি আর বাগান অখান বায়তুল মালো আমি আল্লার রাস্তাত দান করি লইলাম।" সুবহানাল্লাহ। সাহাবী অকলর ইমান, তা খান তো কি খানো? বুঝ পাইতরায়। এর জন্য আল্লার বন্দেগান, পাখি যেটা আছে মানুষর বাড়ির মধ্যে যায়, বিভিন্ন পাখি আছে, পাখির মধ্যে দেখউক্কা, একজনে আমারে প্রশ্ন করছইন পাখির আওয়াজ সম্পর্কে। পাখিরও একটা তার ভাষা আছে, ই ভাষা আমরা বুঝি না, আল্লায় বুঝইন। সব হায়ওয়ানের ভাষা আল্লায় বুঝইন, কিন্তু কিছু পাখি আছে যেটা পাখির ভাষাটা বড় সুমধুর ভাষা, মানুষর যেলা ভাষার মধ্যে সুমধুর মিষ্টি ভাষা আছে, ঠিক তেমনি ভাবে প্রত্যেকটা পাখির মধ্যে আল্লায় ভাষা দিছে। তবে কিছু পাখি দেখতে সুন্দর, বড় মায়া লাগে, আর কিছু পাখি আছে তার ভাষাটাও বড় সুন্দর। হায়াতুল হায়ওয়ানো আনছইন, জখিরা মালুমাতো আনছইন। কিছু পাখির কথা উল্লেখ করছইন, পাখি যেটা পাঞ্জা দি ধরিয়া খায়, ই পাখি খাওয়া আমরার লাগি জায়েজ নায়। যেমন চিল আছে, তারপরে বুলে আপনার শকুন আছে, এইভাবে আরো কিছু পাখি অকলে পাঞ্জা দি ধরিয়া খায়, কাউয়া আছে, ইতা খাওয়া আমরার লাগি জায়েজ নায়। আর কিছু পাখি আছে পাঞ্জা দি না, ঠুট দিও খায়, তবে এই পাখিগুলা আবার আল্লায় নিষেধ করি দিছইন। ফেসকুনও তো আমরার লাগি খাওয়া জায়েজ নায়, খাইতাম পারি না। তবে পাখির কথা কইছইন, কিতাবর মধ্যে লেখছইন বুলে, তুমিতানে পাখি শিকার করিয়া খাইতে পারবায়, জায়েজ আছে, যদি ফালর পাখি যদি পাও, ফাল, আওরো ময়দানো ফাল পাখি, তখন অউ পাখি মারিয়া খাইতে পারবায়। ফাল পাখি থাকলে ইগুর বাদার ডিম নাই, বাইচ্চা নাই, যেগু একা একা হাঁটি হাঁটি দেখবায় খাদ্য জুগার, ইগিয়ে নিশ্চয় ডিম রাখিয়া আইছে, নতুবা বাইচ্চা বাদায় রাখিয়া আইছে। এর জন্য আল্লার বন্দেগান, একা একা পাখি মারিয়া কেউ খাওয়াত যাইবা না। যদি বাদাত থাকে বাইচ্চা, উপাস মরবো। যদি ডিম থাকে, ডিমগুলা নষ্ট অইবো, এর অভিশাপ, এর বদদোয়া আপনার উপরে পড়বো। এর লাগি পাখি আউরির শিকার না করাখান বালা। ফালর পাখি পাইলে মারিয়া খাউক্কা, কুনু বাধা নাই। তবে পাখি এই রকম একা একা পাখি আপনার আমার বিশেষ করিয়া মারতাম না। তবে একদিন কিতাব এখানো দেখলাম, কয়েক গুরু মানুষর জীবনে ফরাপ্তি অয় না, আগুয়াইতা পারইন না, বুঝাইছইন নি? বুলে কয়েক গুরু, কুন গুরুর? 1 নম্বরে লেখছইন বুলে, যারা গাছ ছিরিতা, গাছ ছিরইন, আরাকশি করনেওয়ালা, এরা উন্নত অইতা পারইন না। যারা নিজর হাতে গাছরে ছিরইন, আল্লার বন্দেগান, বিশেষ করিয়া গাছ ছিরনেওয়ালা যারা আছইন, এরার উপরে একটা অভিশাপ পড়ি যায়, যার কারণে লাকড়িরে কাটিয়া তন্ন তন্ন করইন, এর কারণে এরা জীবনে উন্নত অইতা পারইন না। 2 নম্বরে পাখি শিকারী, পাখি শিকারীর মানুষর উপরে পাখির বদদোয়া পড়ে, গতিকে এরা কুনুদিন পাখি বেচিয়া কুনুদিন গাড়ি লইতে দেখছলানি? বুলে জি না। ইলা পাইছলানি কুনুদিন পাখি ব্যবসা করিয়া বা পাখি বেশ করি মারিয়া আনিয়া বেশ করিয়া জাগা জমিন বিল্ডিং লইলিছইন? জি না। কুনু অবস্থায় নউ, পাখি আন্ডা কুনু জুরত বেচিতরা খাইতরা, ইটা পাখির বদদোয়া পড়ি যায়গি। 3 নম্বর মৌ শিকারী, সারা বছর মধুয়ে মধু ফুকায়, মধু জমায়, তার একটা অংশ রাখিয়া, বাট রাখিয়া আপনে মধু বেমারর ওয়াস্তে আনিয়া আপনে খাইতা পারইন, জায়েজ আছে, অইন্যরে দিতা পারইন। এক গুরুয়ে গিয়া মধুর বাদা ভাঙ্গিয়া একবারে তার অস্তিত্ব হারাইলেন, আর মধু ই জাগাত ফুকা বসে না। ফুকাটা কান্দি কান্দি অইন্য জাগার মধ্যে চলিয়া যায়, যার কারণে মধু ফুকার অভিশাপর কারণে কুনুদিন মৌ ব্যাপারী অকল কুনুদিন তাদের উন্নত হয় না। আল্লার বন্দেগান, এর জন্য দুনিয়ার জমিনর মধ্যে আল্লাহকে ওয়াস্তে আমরা আল্লার এবাদতর মধ্যে আমরা বিশেষ করিয়া মশগুল অইতাম। এখন আমি যাই একটা হাদিস আপনাদের সম্মুখে আনিয়ার। একদিন নবীজির কাছে এক সাহাবী আসছইন, এইন আরাবি, কেউ কইছইন আরাবি, কেউ কইছইন সাহাবী। أتى أعرابي النبي صلى الله عليه وسلم। এক আরাবি আল্লার রসুলর কাছে আসিয়া কইলা, فقال دلني على عمل إذا عملته دخلت الجنة। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আপনে আমারে অলা একটা আমল শিখাইয়া দেউক্কা, যে আমলর দ্বারা আমি জন্নতি অইতাম পারি। অলা একটা আমল আপনে আমারে কইয়া দেউক্কা। আমরা কই না নি, মেসাব, একটা আমল কইয়া দেউক্কা, রাইত ঘুম অয় না, মেসাবে কইয়া দিলা। মেসাব, অলা একটা আমল কইয়া দেউক্কা, যে আমল অইলে দিলো শান্তি আয়। তে তাইন কইছইন, ইয়া রাসূলুল্লাহ, অলা আমল কইয়া দেউক্কা, যে আমলর দ্বারা আমি জন্নতি অইতাম পারি। নবীজিয়ে কইলা, فقال تعبد الله ولا تشرك به شيئا। তুমি আল্লার এবাদত করো, আল্লারে শরিক করিও না, শিরকি গুনা লিপ্ত অইও না। وتقيم الصلاة المكتوبة, সময় মতো তুমি নমাজটা পড়িলাইও। وتؤدي الزكاة المفروضة, আর وتؤدي الزكاة المفروضة, তুমার উপরে যাকাত ফরজ অইলে আদায় করিলাইও। وتصوم رمضان, রমজান মাসর রোজাগুলা, ফরজ রোজাগুলা তুমি আদায় করিলাইও। চাইরটা আমলর কথা আল্লার রসুলে কইলা। ইনো হজর কথা কইছইন না, ই হাদিসো আইছে চাইরটা আমলর কথা নবীজি কইছইন। কওয়ার পরে এই ব্যক্তিয়ে রাসূলুল্লাহর হাতো ধরিয়া কইলা, فقال والذي نفسي بيده هذه على هذه شيئا ولا أنقص منه। ইয়া রাসূলুল্লাহ, আপনে আমারে যে চাইরটা আমলর কথা কইছইন, চাইরটা আমল থাকি আমি কমাইতামও নায়, বাড়াইতামও নায়। এই আমলগুলা আমার জীবনে আমি করিয়া যাইমু, ইয়া রাসূলুল্লাহ। কইয়াও সেই ব্যক্তি রাসূলুল্লাহর খেদমত থাকি রওয়ানা দিছে যার গিয়া। আরো অন্যান্য সাহাবায়ে কেরাম অকল আল্লার রসুলের সম্মুখে ছিলা। তখন নবীজিয়ে ডাক দি কইলা, ও সাহাবী অকল, فلما ولى قال النبي صلى الله عليه وسلم, নবীজিয়ে কইলা, ও আমার সাহাবী অকল, তুমিতাইন শুনো, من سره أن ينظر إلى رجل من أهل الجنة فلينظر إلى هذا। ও সাহাবী অকল, তুমিতাইন জন্নতি মানুষ দেখতায় নি রে? যদি দেখতায় চাও, অউ যে মানুষ আমার সামনে থাকি গেল, এই মানুষটা কিন্তু জন্নতি মানুষ যার। কউক্কা সুবহানাল্লাহ। এই মানুষটা জন্নতি মানুষ যার, এরলাগি জন্নতি মানুষর সার্টিফিকেট আল্লার রসুলে দিতে পারলা। নবীজি কইলা, অউ যে যার জন্নতি মানুষ যার। এর জন্য নমাজর মধ্যে কোরআন শরীফ তিলাওয়াত করা অইলোগি ওয়াজিব। কোরআন শরীফ খান জীবনে আপনার আমার শুদ্ধ অইতো। কোরআনের অংশটুকু সর্বপ্রথম যখন রাসূলুল্লাহ উচ্চা পাহাড়ের মধ্যে ছিলা, সেই পাহাড়ের নামটা রাখা হয় জবলে নূর। হুজ্জাজে কেরাম অকল গেছইন, সেই পাহাড়টা এত উঁচা, আমিও নিজে উঠছি, প্রায় 45 থাকি 50 মিনিট সময় লাগলো বাবা। এত উচ্চা পাহাড়ের মধ্যে রাসূলুল্লাহ ছিলা, তখন কোরআনের প্রথম অংশটুকু নাজিল অইলো। জিব্রাইল আসিয়া কইলা, قال يا محمد، قال يا محمد اقرأ, হে মুহাম্মদ, আপনে পড়উক্কা। এর জন্য পড়ার আমরার প্রয়োজন আছে, যার কারণে আমরা কোরআনও পড়িতাম, যার কারণে আমরা বাংলা বইও পড়িতাম, আমরা বাইচ্চাইন্তরে পড়াইতাম, শিক্ষার দিকে আমরা অগ্রসর অইতাম। শিক্ষা প্রতিষ্ঠানের বাবা আমাদের প্রয়োজন আছে। যদি এলাকার মধ্যে, গ্রামর মধ্যে যদি শিক্ষা থাকে না, তাহলে গ্রাম তেমন উন্নত হয় না। শিক্ষার দ্বারা মানুষের কাছে, মানুষের আচরণ সুন্দর হয়, শিক্ষায় মানুষের মানবতা বাড়ে, শিক্ষায় মানুষের আদব আখলাক চরিত্র সুন্দর হয়, শিক্ষায় পরিবেশ উন্নত অই যায়। এর জন্য শিক্ষার আমাদের দরকার আছে, পড়ার দরকার আছে। সবাই বাংলা পড়া জানি, নবীজির জীবনী কিনিয়া পড়ইন, সাহাবীদের জীবনী কিনিয়া পড়ইন, আউলিয়া কেরামদের জীবনী আপনে কিনিয়া পড়উক্কা। আপনার জীবন ধন্য অইবো, জীবনে অনেক উপকার অইবো, অনেক অজানা জিনিস জানা অইবো। মাসিক কুনু পত্রিকা থাকলে কিনিয়া আনিয়া পড়ইন, ম্যাগাজিন আপনে পড়উক্কা। আমরার বর্তমানে পড়ার দিকে বড় কমজোর বাবা আমাদের ধারণা। কোরআনও পড়ি কম, বিভিন্ন বাংলা বই আমরা পড়ি কম, পড়ি না, গতিকে অনেক জিনিস আমাদের জানার বাকি আছে। পড়ার মধ্যে আদত কম। আমরা বেশি খাইলিছি এখন মোবাইলে, অলা নানি? মোবাইলে খাইলিছে এক গুরুরে, এক গুরুরে খাইছে, সবরে নায়, এক গুরু আছইন মোবাইল লইয়া রাস্তাত, কালবাডো, দেখবা খালি চলছে আর চলছে খালি। অলা নানি? ইয়া আল্লাহ ভাইয়াইন, ইতা মোবাইলো ইতা গেম সেম খেলা কমাউক্কা, আপনার মাইন্ড ঘুরি যাইবো, নষ্ট অইযিবো। গুল্লা গুল্লি এগু আছে না নি বা, ফ্রি ফায়ার কইন, অউ এগু শুরু অইছে। আইজ গুল্লা গুল্লি করি করি আপনার মাইন্ড ইলা নষ্ট অইবো, বাদে কইবো, "অতে এগু লইলিতাম না কিতা?" হ্যাঁ, কইবো, "অতে এগু লইলাই।" আল্লাহকে ওয়াস্তে দয়া করিয়া ই জিনিস থাকি বাঁচার চেষ্টা করবা। আমি আরেকটা হাদিস শরীফ পড়ছিলাম, যে হাদিসটা অইলো গি, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। রাসূলুল্লায় ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, তোমাদের ঘরর মধ্যে তুমিতাইন সূরা বাকারা পড়িও। যে ঘরর মধ্যে সূরা বাকারা তিলাওয়াত হয়, ই ঘর থাকি শয়তান দূরে চলিয়া যায়। সুবহানাল্লাহ। ঘরে, জি। আচ্ছা। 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 দুরূদ শরীফ পড়উক্কা, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا। ভাই মুসলমান, এরলাগি ঘরর মধ্যে কোরআন শরীফ তিলাওয়াত যুদি অইয়া থাকে আপনার আমার ঘরর মধ্যে, ই ঘরর মধ্যে নবীজিয়ে ফরমাইন, রহমতর ফরিস্তা অকল যায়, ই ঘরর মধ্যে রহমত নাজিল হয়, বরকত নাজিল হয়। কোরআন শরীফ তিলাওয়াত করলে মানুষর সম্মান মর্যাদা আল্লায় বাড়াইয়া দেয়। আমি নিজে দেখলাম সৌদি আরবে আরবিরা কোরআন তিলাওয়াতর মধ্যে তারা এত বেশি মশগুল, নমাজর পরে কোরআন তিলাওয়াত করে। ইহা তক কে ড্রাইভারে দেখলাম গাড়ি যখন থামাইছে, অবসর সময় ছোট্ট কোরআন শরীফ বক্স থাকি বাইর করিয়া তিলাওয়াত করের। তিলাওয়াতর প্রতি তারা এত বেশি আগ্রহী, নমাজর প্রতি এত বেশি আগ্রহী, সময় মতো নমাজ পড়ইন। আমাদের দেশে বিশেষ করিয়া পেট্রোল পাম্পে গাড়ি থামাইয়া কইন বুলে, "অখানো জরুরত আদায় করো, প্রস্রাব পায়খানা করো।" সৌদি আরব ইসলামিক কান্ট্রি, ইটার মধ্যে দেখা যায় ড্রাইভারে পেট্রোল পাম্পো গাড়ি থামাইয়া কইবো, "নমাজ পড়ো।" সুবহানাল্লাহ। নমাজর জাগা ব্যবস্থা প্রত্যেকটা পাম্পে। আমরার দেশো ইনো প্রস্রাব করাইবার লাগি, ইনো রেস্ট করায়, অলা নানি। তাও বড় মারাত্মক প্রস্রাব আর ইটা সারা অইলো গিয়া স্ট্যান্ডার্ড, স্ট্যান্ডিং অবস্থায়, তাও নোংরা। আল্লায় আমরারে হেফাজত করউক। সেই দেশে আমরা বসবাস করি, আমরার এই দেশ যাতে আরো উন্নত হয়, সেই দেশের মধ্যে আল্লায় যেন শান্তি দান করে। সবে কউক আল্লাহুম্মা আমিন। এর জন্য মুহতারাম হাজিরিনে কেরাম, আল্লাহর যাতে দুনিয়ার জমিনর মধ্যে আপনারে আমারে সুস্থ শরীর হিসাবে আল্লায় আপনারে আমারে দান করছইন, গোটা বদন আল্লায় দান করছে, কুনু অঙ্গর কমি করছে না। ধন দৌলত কম অউক বেশ অউক, আল্লায় আপনারে আমারে দিছইন, কেউরর বেশ কেউরর কম। আল্লায় কিয়ামতর দিন জিজ্ঞাসা করবা, ধন দৌলত দিছলাম, কুন কাজে লাগাইছো? আমি তুমারে আওলাদ দিছলাম, কুন কাজে লাগাইছো? এর কারণে আওলাদ যাদের দুই তিনজন আছইন ছেলে সন্তান, একজন ছেলে একটু মেধা বালা দেখিয়া আপনে মাদ্রাসার মধ্যে দেওয়ার চেষ্টা করইন। দ্বীনে ইসলাম কায়েম রাখতে আলিমর প্রয়োজন আছে, হাফিজর প্রয়োজন আছে। মসজিদর ইমাম সাব বানাইতে অইলে আলিমর দরকার আছে বাবা। এর কারণে সন্তানাদি অকলরে আলিম বানাইন, হাফিজ বানাউক্কা, কারি সাব বানাউক্কা। জীবনে আলিমর মা বাবা অওয়া বহুত বড় একটা সৌভাগ্যবান, যার কারণে আল্লাহর বন্দেগান দয়া করিয়া ধন সম্পদ আছে, কিছু সম্পদগুলা আল্লাহর রাস্তার মধ্যে কিছু লাগাইন। বেশি কাম নায়, কমউ বালা। আখতা বেশি দিতেও পারতা না, আপনার কমি অইবো, আপনে নিজে উপবাস রইয়া না। আল্লামা শিহাবুদ্দিন কালিউবি রহমতুল্লাহি তাআলা আলাইহি কালিউবির মধ্যে একটা হেকায়াত আনছইন, হালিমা, হযরতে আলী, ফাতিমা, হাসান, হুসাইন ইবনে হারিস, পাঁচজন ঘরর মধ্যে খানি নাই, 3 দিন অইছে চুলার মধ্যে আগুন জ্বলছে না। আর হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর হাতে ফাতিমা এখান তহবন দিয়া কইলা, "ওগো আলী, ওগো স্বামী, তুমি যাও, ওটা বিক্রি করিয়া খাওয়ার যা সম্ভব তুমি ঘরর মধ্যে লইয়াও। আমার হাসান হুসাইনে কান্দিতরা, ঘরর মধ্যে 3 দিন থাকি চুলাত আগুন নাই, মাংস নাই, মানে গোশত পাক করতাম পারলাম না, রুটি বানাইতাম পারলাম না, একমাত্র পানি আর খাজুর খাইয়া আমরার জিন্দেগি যার।" আলীয়ে তহবন লইয়া গেছইন বাজারো, গিয়া ওখান বিক্রি করছইন 6 দিরহম। 6 দিরহম বিক্রি করিয়া আসার সময় হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বড় দয়ালু আছলা। রাস্তাত একজন ভিক্ষুক দেখছইন, অসহায় ব্যক্তি দেখছইন, তাইন 6 দিরহম আল্লাহর রাস্তাত আবার খয়রাত করি লাইলা। খালি ঘরো খানি নাই। 6 দিরহম পাইলা চাদর ওখান বেচিয়া, তহবন ওখান বেচিয়া, আর রাস্তাত আরেক ভিক্ষুকরে দিলাইলা, আরেক অসহায় ব্যক্তিরে দিলাইলা, নাই আত খালি, যাইতরা আটিয়া। আখতা দেখইন একটা উট লইয়া একজন ব্যক্তিয়ে কইলে, "ও আলী, তুমি উট ওটা কিনতায় নি?" বুলে, "কুনু ওসিয়ত নাই, কুনু টেকা নাই।" বুলে, "দাম ধরিয়া নেও গিয়া, লাভ যা পাইবায় তুমি নিবায়, ইলা জায়েজ আছে। অউ জাগা অখান বিক্রি অইতো, আমি পাইতাম, মালিকে 20 লক্ষ টেকা, ফাজিল তুমি যা পাইবায় নিবায়, ইটা জায়েজ আছে।" আল্লার বান্দেগান, হজরতে আলীয়ে কইলা, "দিলাও, দাম কত?" তাইন দাম চাইলা, উটর মালিকে 100 দিরহম। 100 দিরহম ফুড়াইয়া উটটা লইয়া রওয়ানা দিছইন বাজারো যাইতা। রাস্তাত আরেকজনে উঠিয়া কইলা, "ওবা, উট বিক্রি করতায় নি আলী?" বুলে, "বিক্রি করতাম।" "দাম কত?" বুলে, "লইছি 100 দিরহম দিয়া, বেশ পাইলে বিক্রি করিলাইমু।" হি ব্যক্তিয়ে কইলা, "তুমারে আমি আরো 60 দিরহম বলাইয়া দিলাইমু।" সুবহানাল্লাহ।